교수님 이상해요 이말전씨 왜? 이리컴 왜 불러? 무슨 일인데요? 교수님 그 친구가 맨날 새벽마다 기침을 그렇게 해요. 근데 약을 먹어도 낫지 않고 꼭 새벽에 그렇게 기침을 하는데 어떻게 된 거예요? 어떻게 되긴 힘들지. 잠도 못 자고 막 얼굴에 다크서클도 장난 아니겠구만요. 그죠? 끝까지 내려왔어요. 진짜 새벽에 기침하느라고 잠도 못 자고 이런 분들 굉장히 많이 있어요. 이런 분들 정말 힘들게 사는데 이런 경우 천식일 가능성이 굉장히 많습니다. 그래서 제가 이 천식에 대한 증상, 어떨 때 천식을 의심하는지 오늘 자세히 한번 설명드려 볼게요. 이럴 때 천식을 의심해야 됩니다. 우리 천식 보통 생각하면은 어린애들 병이라고 생각하잖아요. 그래서 숨차고 쌕쌕거리고 기침하고 가래 있고 이게 대표적인 증상은 맞아요. 그리고 또 막 뛰거나 운동하면은 그때 이제 숨차면서 남들보다 운동 못하고 쌕쌕거리고 이럴 수가 있는데, 천식 증상이 이렇게 전형적이면은 진단도 쉽죠. 그런데 이게 어떤 분들은 기침만 하는 천식도 있어요. 숨도 안 차고 쌕쌕거리지 않으니까 천식이 아닐 수도 있다 생각하는 거고, 또 어떤 분들은 야 천식 애들만 생기는데 무슨 어른이 천식이야 이럴 수가 있거든요. 그래서 요런 게 천식이다, 이거 한번 정리 한번 해볼게요. 우선은 대부분 기침이 있어요. 근데 마른 기침만 있지가 않고 가래가 조금이라도 있는 기침이 납니다. 그래서 100% 마른 기침만 나는 경우는 천식일 가능성이 좀 떨어집니다. 두 번째, 새벽에 기침하는 경우가 더 많아요. 그래서 새벽에서 아침 자는 중에 그래서 낮에는 기침 왔다가 잘 때만 기침하는 경우도 있고, 그렇지만 낮에는 기침 많이 하는데 새벽이나 잘 때 기침 안 한다? 이거 천식 아닐 가능성이 더 많습니다. 밤에 누울 때 자기 전에 침대에서 기침해서 천식이다? 이거는 자기 전 문제고요. 대부분 뭐 위식도 위산이 올라가거나 코가 뒤로 넘어가는 분들도 침대에 누우면 기침 많이 하거든요. 근데 이런 분들 대부분 한번 잠들면은 새벽에 깨지 않고 기침 잘 안 하고 아침까지 잘 자는 경우가 많아요. 그래서 내가 새벽에 2, 3시, 뭐 4시 이럴 때 기침을 자주 한다, 깬다, 기침하면서도 가래가 조금씩 계속 튀어나온다, 이런 경우가 천식의 가장 특징적이고요. 여기에 쌕쌕거리는 소리, 특히 찬 공기 쐬거나 막 헉헉헉 뛰는 운동하거나 그러고 나서 숨 차면서 쌕쌕 소리까지 난다? 아니면 숨 찰 때 휘파람 소리 있죠? 이게 저도 일부러 내는데 이런 거 쌕쌕 소리. 그래서 제가 천식 환자라서 그래요. 이런 소리가 나면은 우리가 천식일 수가 있다. 알레르기 비염 있던 환자들이 한 3분의 1이 나중에 천식이 생깁니다. 그래서 이게 천식이 평소에 없던 분들도 한 50, 60, 70 되면서 천식이 생길 확률이 더 늘어나요. 노인들에게 많이 생기고요. 또 어렸을 때 천식이 있었어요. 대부분 고등학교 지나면서 대학생, 우리 20대 넘어가면은 천식이 없어져요, 증상이. 그러다가 나중에 이제 40대, 50대, 60대 되면서 다시 또 재발하는 경우가 많아요. 그래서 이런 과거에 비염이 있었거나 어릴 때 천식이 있었다, 그런 기침이 있다 그러면은 천식이 생겼을 가능성을 꼭 생각을 해 보셔야 됩니다. 단, 아까 얘기한 대로 나는 층계 오를 때마다 숨이 차다, 그럼 당연히 뭐 천식되어 그럴 수 있죠. 천식은 주로는 정말 헉헉거리는 운동할 때 생기거나 아주 추운 날, 차고 건조한 공기일 때도 천식 발작이 생길 수 있거든요. 그러니까 차가운 온도, 건조한 공기, 그리고 헉헉거리는 운동, 이게 이제 천식을 유발할 수 있는 가장 대표적인데, 층계 오를 때 숨차다, 걸을 때 숨차다, 이거 그냥 대부분 천식 문제가 아니라 그냥 운동 하도 안 해서 생긴 운동 부족이라는 체력 부족, 숨찬 걸 수도 있고, 또 아니면은 폐에 다른 질환이 있거나 심장 문제, 이럴 때도 이런 게 있기 때문에 그걸 좀 구분하실 필요가 있다고 생각을 합니다. 그 다음에 천식은 특히 감기 걸린 다음에 엄청 많이 나빠져요. 그래서 감기 기침 같은 경우는 보통 길어야 2, 3주, 3주 내엔 대부분 없어지거든요. 근데 3주가 지나도 한 달, 2달 계속 기침한다. 감기 걸릴 때 남들보다 새벽에 기침을 더 많이 하고 가슴도 답답하고 졸면서 일어난다, 이러면은 천식이 평상시에 있으면서 감기 때 급성 악화가 생겼을 가능성도 있다, 이렇게 이해하시면 될 것 같아요. 그래서 이렇게 천식은 다양한 증상으로 나타나기 때문에 무조건 숨차고 쌕쌕거린다고 천식은 아니고 기침만으로 나을 수 있다는 걸 꼭 명심하시고, 진단은 이렇게 증상만을 하는 게 아닙니다. 천식은 반드시 폐기능과 다양한 검사를 해야지만 정확한 확진을 할 수가 있어요. 그래서 대표적인 검사가 메타콜린 기관지 유발시험이라는 검사가 있고요. 기관지가 얼마나 예민한지, 얼마나 쉽게 격렬히 일으켜서 확확 해서 기침도 하고 숨도 차는, 이걸 보는 검사고요. 그 다음에 호기 일산화질소 분해, 이런 검사가 있어요. 그거는 기관지에서 이런 천식 염증이 있으면은 일산화질소라는 가스가 높아지는데 그게 얼마큼 나오는지를 보는 검사예요. 일산화질소 높으면은 천식 염증이 많다, 이렇게 볼 수가 있겠고요. 기관지 확장제도 투여를 해서 폐기능이 얼마큼 변하는지 반복 검사를 하죠. 그렇게 해서 폐기능이 변하는 걸 보고도 천식 검사를 할 수 있습니다. 그래서 이렇게 다양한 폐기능과 관련된 검사를 해야지만
천식이 있다는 걸 확진할 수가 있기 때문에 의심되면 꼭 병원 가셔서 검사를 받아보시길 바라겠습니다. 천식은 항상 숨 찬 게 아니라 숨이 찼다가 안 찼다, 기침이 심하다가 안 심했다, 이렇게 변화무쌍한 병이에요. 오늘도 변할 수 있고요. 또 몇 주 하다가 안 하다가 몇 주 안 하다가. 그렇지만 특히 새벽에 증상이 심해서 여러분들의 수면을 방해하고 삶의 질을 매우 떨어뜨릴 수 있으니까 꼭 진단을 받고 제대로 된 치료를 받으셔야 됩니다. 제대로 된 치료 역시 뭐냐? 흡스테로이드죠. 이건 다음 기회에 또 말씀드리겠습니다. 교수님, 근데 저희가 오늘 사실 천식 때문에 준비한 게 되게 많잖아요. 근데 이렇게 짧게 끝나는지. 뭔가